불꽃이 없어도 열만 많이 나요. 불꽃은 안 보입니다. 뜨거워. (45평) 주택입니다. 더워서 반팔 입었습니다. 실내 온도가 30도가 넘습니다. 이렇게 추운 날씨에 자, 불꽃이 안 보입니다. 집안이 덥습니다. 숨만 보이는 상황입니다. 주물벽난로라서 후끈후끈합니다. 보일러 겸용입니다. 초기 비용이 많이 들어도 설치만 해놓으면 아주 좋습니다. 주변 일주에 이렇게 손님한테 오시는 분들 있으면 제가 좀 소개를 해주겠다는데 6시 내로 홈페이지 게시판이나 손편지로 사연 보내주시면 또 저희가 그런 것들을 잘 담아서 전해드리도록 하겠습니다.